గుడ్ మార్నింగ్ ఫ్రెండ్స్. చాలా రోజులైంది యూట్యూబ్కి దూరం అయిపోయా. ఎందుకు అంటే నాకు మొబైల్ లేదు ప్రస్తుతం. ఏమైందంటే మా చిన్నోడు మొబైల్ తీసి ఫస్ట్ ఫ్లోర్ నుంచి రోడ్డు మీద పడానికి చేశాడు ఎర్లీ మార్నింగ్. సో ఒక 2-3 మంత్స్ నాకు ఇబ్బంది ఉన్న వాళ్ళు తీసుకోలేకపోయా. అయితే రీసెంట్గా సంగీత మొబైల్లో ఒకేసారి మనం ఎలాగో యూట్యూబ్కి మంచి మొబైల్ అవసరం అని చెప్పేసి మంచి మొబైల్ తీసుకోవడం జరిగింది. వివో V27 మొబైల్. నాకు 33,000 పడింది. ఇక్కడ నుంచి మనం కంటిన్యూగా వీడియోస్ చేయడానికి ప్రయత్నం చేద్దాం. ఈ చిన్ని వీడియో మీకోసము. అయితే సెట్ అయ్యింది ఏంటంటే, ఒక హ్యాపీ ఏంటంటే మొబైల్ తీసుకుంటే స్మార్ట్ వాచ్ ఫ్రీగా వచ్చింది. సంగీతంలో ఆఫర్ ఉండే. సో అది అన్నమాట. థ్యాంక్ యూ ఫర్ సపోర్టింగ్.